ครับผม การที่เฮาปิดบังเจ้าของไว้นะครับ บ่เปิดเผยตัวตนที่เฮาเป็นนะครับ มันเฮ็ดให้เฮาบ่มีความสุข ถึงมันจะมีความสุข แต่มันก็เป็นความสุขที่บ่เต็มร้อยนะครับ ที่บอกว่ามักเบิ่งผมหลาย เพราะว่าผมยอมรับ และก็มีความสุขกับสิ่งที่ผมเป็นนะครับ แม่นครับ เฒ่าแล้วครับ ผมเฒ่าแล้ว 30 กว่าปีแล้ว ผมก็เลยบ่อยากปิดบังตัวตนครับ เป็นหยังก็เปิดเผยไปเลยนะครับ ขอแต่เป็นคนดี แล้วก็บ่เป็นภาระของหมู่ ของเพื่อน ของสังคมก็พอนะครับ มีความสุขที่ได้เป็นแบบนี้ มีความสุขที่ได้เป็นเกย์นะครับ แต่ความสุขยังบ่ทันครบ เพราะว่าตอนนี้กำลังถ่าเนื้อคู่อยู่นะครับ กะหาไปเรื่อยๆ บ่ทันพ้อเด้อครับ มีเข้ามาคุยแล้วก็หายไป เพราะว่าบางเทื่อคุยแล้วมันเข้ากันบ่ได้ กะบ่อยากฝืนนะครับ ด้วยที่สังคมผมเป็นสังคมที่แบบเฮ็ดงานนะครับ บ่กินเหล้า บ่สูบยา บ่สังสรรค์ บ่เที่ยว ก็เลยค่อนข้างที่จะเข้ากับคนได้ยากแหน่จักหน่อยนะครับ แต่เข้าใจอยู่ครับว่ามันบ่มีผู้ใดเพอร์เฟกต์นะครับ เฮาก็บ่เพอร์เฟกต์คือกันนะครับ แต่ถ้ามันบ่แม่น เฮาก็บ่ได้ฝืน เฮาก็ถ่าจังหวะชีวิต จังหวะดีๆ ผมคิดว่าสักมื้อหนึ่งเนื้อคู่ผมก็สิเข้ามาครับ